บ่ล่ะพ่อ เอาอยู่บ่ พ่อ พ่อ มันกินนำกูตัว เอาอีก ลาบอีก ถ้าแซ่บ ฮะ ต้องกินเนี่ย กินนำเจ้า เอา มา ต้องอีกก็กินบ่ นั่นน่ะ ปาด มันหลาย เอาก็กินสองคนก็กินโลด เฮ็ดโลด อย่าคาบ สวยคาบ ตาลาวสิลาบงัว แต่ว่าลาวมักฟักพี่น้อง ใส่เพี้ยใส่เลือด พอบ่ มันกินบ่ได้ คันบ่ฟัก ส่วนปลาขี้ริ้วมันสิอ่อมซะบ่ อ่อมตัว อ๋อ ติ อันนี้สิอ่อมพี่น้อง แปลว่าสิอ่อม กินสุก กินสุก เพิ่นบ่กินดิบ เพิ่นเซากินดิบแล้วเนาะ เดี๋ยวสิอ่อมใส่ใบกะเพราบ้านเฮา หอมๆ ใส่ใบบักกูด ใส่ตะไคร้เนาะ อ่อม อ่อมหรือขั่ว เฮ็ดน้ำพออุจุนี่ไหม อ่อม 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 ขั่วละ ขั่วใส่ใบกะเพราแม่พี่น้อง หอมๆ ซอยตอนนี้หน่อย เดี๋ยวบ่ดีพร้อม ครับผม ซื้อเนื้อมา 100 โอ้ ได้ทั้งอ่อม ได้ทั้งลาบ ตาลาวสิลาบ สับ ฟักหมุนๆ ใส่เลือดบ่ตา ใส่เลือด ฟัก เหนียวๆ ลาบเหนียวๆ แม่พี่น้อง ตัวไหนซื้อ 100 เมื่อกี้ รถขายลาบ โอ้ย รถขายเนื้อ บ่ได้ตับ ฮะ ตับคือบ่ได้ ตับหาย ตับหาย ตับ อย่าเห่า อย่าเห่าตัง หนาวๆ อากาศหนาวๆ กินบ่ยาย บ่ บ่กิน กินอ่อมสุกอะ โอเค บ่กิน ลาวบ่กิน แม่มึงเฮ็ดจั่งใดลาวก็บ่กิน แต่กี้ลาวมักอยู่ ซุมื้อนี้ลาวบ่กินแล้ว แซ่ขี้เพี้ย ซุมื้อนี้ลาวบ่กินแล้ว แม่ใหญ่อันนี้ กินยาก แต่ลาวเป็นสาวแต่กี้ลาวก็ยัง มักหมุนๆ พี่น้อง เหนียวๆ เหนียว เหนียวแล้ว เหนียวปานลาบปลาตองแหละพี่น้อง เพราะบ่มีแข้ว แล้วไปเด้พี่น้อง ลงไป ลงแช่ไว้ แช่เลือดไว้ แช่เพี้ยไว้ ไว้ดีเด้อ ดีก็ได้ แท้ ดีแท้พร้อมเด้อ ดีแท้ไป มันก็ยอดจักหน่อยนะ เอามาเด้อ ใส่ต้นหอมผักชีพี่น้อง ใส่ลาบ ใส่ลาบ อ่ะ ไปเบิ่งแค่ว่าขั่วเนื้อก่อน ไป ลาบ ลาบ ใส่ข้าวคั่ว อื้อหือ หอมข้าวคั่ว ข้าวคั่วคั่วเอง หอมแล้วพี่น้อง ใส่ปรุงตามใจชอบเด้อลูกเอ้ย พ่อมักบ่มักเผ็ด พ่อย่านมัน ก็บ่กินเผ็ด พ่อบ่กินเผ็ด เฮ้ย แล้วผงนัวไม่รับเนี่ย ผงนัวมาใส่ไหมลูก ถุงกูอยู่ใส เอาถุงมาให้พ่อกันนะ ถุงหยัง ถุงนี่ไหม นั่นน่ะ เป่า อยู่ข้างบนน่ะ เพิ่นสิยอง เพิ่นสิคั่น นั่นล่ะ ใส่ผงนัวลงไปพี่น้อง แป้งเปล่า น้ำป ปลานิดหน่อย คั้นให้มันแข็งๆ โอ้ย ซิมตามต้องการเด้อพี่น้องเอ้ย คั้นเลยบัดนี้เนาะ คั่วเลย คั่วเลยลูก แล้วเด้ สุกแล้วเด้ แล้วเลยเด้นี่ ปอกเฮ็ดบ่ยากเด้ คั้นมันแข็ง ๆ มันเข้ากัน ให้มันเข้าเลือดนะพี่น้อง มันเข้าเลือด สุดยอด ถ้าเอาช้อนคนมันบ่เข้าตัวลูก เลือดบ่เข้ากัน อ่ะ คั่ว คั่ว คั่วใส่เครื่อง บักพริก ตะไคร้ ตำแล้วพี่น้อง ตำแล้ว น้ำหยอดจักหน่อยแล้วก็ โอ้ จุ แซ่บคักเนาะ เฮ็ดใหม่ก็ตี้ๆ หลายอยู่เด้เนี่ย แบ่งให้เยอะนะลูก แบ่งที่หรอ แบ่งให้เยอะไปนะ แล้วห่อข้าวไปนำอยู่บ่ แม่เอาห่อข้าวอยู่บ่แม่ บ่ฮู้เลย แม่บ่เห็น เห็นเบียวกระต่ายยังสั่นไปอยู่ โอ้ย แม่เอาห่อข้าวไป หยอดดีนิดนึงพี่น้อง ให้มันขม เอาห่อข้าวไปแน่นอน หอม เย็นเลยพี่น้อง แล้วมันจะแข็งเข้ากันเนาะ ใส่ใบกะเพรา ใส่ต้นหอมพี่น้อง นี่หอม ปรุงรสกับใส่แค่ผงปรุงรสแค่นั้นแหละ กับน้ำปลานิดหน่อย อ่ะ เรียบร้อยครับผม เดี๋ยวไปกินข้าวกันเลยครับผม นัวๆ ยั่วๆ แซ่บๆ ปิดไฟครับผม มากินข้าวกันครับผม มา มามาพี่น้อง โอ้ย เอา นั่ง เอา ตั้งกินนั่ง ไปเลือดติดหนึ่งท่านผู้ไป ตรงไว้ติดเดียว ติดเดียวครับ กินกันบ่หมดอ่ะ ยอดจ้าครับ เดี๋ยวออกไปน้ำมื้อเช้านี่สิพ่อ แต่ว่าน อ่ะ แล้วเพิ่นบ่มากินข้าววะ ถึงไปรอฮอดเทิง เลือดนี่หยัง แล้วกินแล้ว แล้วบอกข่อย ไปที่หาเขาแล้วกินแล้วค่ะ แล้วกินแล้ว ไอ้เพิ่น มากินข้าว ให้อภัยแล้ว ไอ้เพิ่น แล้วเลย นอนเฉยน่ะ อ่ะ น้อง แซ่บๆ ลาบงัว ตาลาบเด้อ แล้วกินน้องเจ้าซื้อมา หึ แล้วกินน้องเจ้าซื้อมา กินกับหยัง เออ กินกับหยัง ไปถามว่าแม่เจ้ากินของอะไรหยัง ใครหยังพูดก็มา แล้วกินอีกตัวบ่ หึ แล้วกินอีกตัวบ่ ตอนเข้าไป แล้วต้มไข่กินบ่ กินกับไข่ แม่น มาบ้านอ้ายหน่อยไปซื้อเนื้ออยู่ แล้วเมียบ่กิน แล้วบ่ค่อยมัก แล้วบ่ค่อยมักเนื้อ โอ้ ที่ไหนล่ะ ย่างปลาเนาะ บอกให้เขาอุ้มปลาเลย โอ้ย คือเจ็บท้องว่ะ กูจูงออกไปมื้อเช้า เพราะว่ามันเงื้อหางไหม ช่วงเจ็บท้องเหรอ แต่ว่ากระเพาะมันบ่ลัน กระเพาะมันบ่หอบลง แล้วไปเกี่ยวเขาจากกันว่าง เอ้ย แซ่บพี่น้อง ไปกินตำหุ่ง แซ่บ แซ่บพี่น้อง นอนถ่ายอยู่เทิงเถียงนาก็ได้ บ่ต้องไปเกี่ยวหรอก เดี๋ยวสิล้ม เอาส่งสองเพื่อน เจ้าเกี่ยวเขาเป็นได้บ่ ลูกชาวนาเขาเกี่ยวเขาบ่เป็น ที่ไปหารับจ้าง เกี่ยวเขานี่เกี่ยวเป็นอยู่ ดำนาดำบ่เป็น ดำนานี่ดำบ่เป็น สมัยตะกี้มันบ่คือซุมื้อพร้อม ซุมื้อก็เขาอันนี้แล้ว บ่มีน้ำเนาะ สำบาย แต่ก่อนนี่เขาเทิงเขาล้มเทิงมีน้ำเนาะ ตา สำบาย เอ้ย ลำบาก เขาล้มพร้อม ไปเบิ่งนาหนอง นาหนองอยู่บ้านเด้อ เอาเรือสูบแล้วก็เกี่ยวใส่เรือ เจ้าเรือบ่ แล้วก็เอาขึ้นมาตาก ตอนอยู่บ้านบ่แก่ก็เกี่ยวใส่เรือนะ นาเฮา ไฮ่ใหญ่นี่ โอ้ย พอมาเอาแมวใหม่ๆ บัดอัน มันแห้งแล้ว มันมีอันแห้วไหม มันไปขุดแห้ว เขากล้วยบ่ แห้ว แห้วบ่ หัวแห้ว คือสีดำๆ ปังโกมือ เพียงปีนเดินน้ำ สมบัง น้ำเพียงปีน ย้ายกระหน่าเที่ยว สมบัง เผ็ด เผ็ดดิ จ้ะ บ่เผ็ดดอก เผ็ดได้อยู่ดอก จะไปตัวแล้วที่ล่ะ เผ็ดมันก็มันละ เฮ้ย หาว่าคน มันเผ็ด เดี๋ยวตัวเรากินซื่อๆ ก็บ่กินเผ็ดปาน ถ้าธรรมดาแล้วบ่ใส่พริกหลายปานนี้นะ นี่เราเห็นตอนไหนกินน้ำ ต้องใส่ เขาเห็นอีกตัวเห็นมึงบ่ ฮะ มาคุยไป เอาคุยไป โอ้ย อิ่ม เอา ป้านวล เดี๋ยวสิไปออกไปหน้า มัดปากไว้ ก็บอกตาไว้เด้อ ตาก็อยู่เฮือน เขาเจ้ามาเอาข้าวไปสีว่ะ เออ ก็อยู่เฮือน ว่ารถสามล้อซั่นอยู่ บ่ให้ไปหน้านำเด้ มันบ่ไปกินข้าวน่ะ ไปเอิ้นแม่มากินข้าว ได้ยินบ่ เขาบ่ให้เจ้าไปหน้านำ เขาว่ามันบ่ไปกินข้าว เราจะไปหน้านำเฮาบ่ เราอยู่แล้วก็บ่มีหมู่ ครับ ครับ โอเคพี่น้อง แซ่บๆ ครับผม ขอบคุณครับ